हरे राम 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 हरे कृष्ण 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 हरे राम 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 హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తున్నాము. ఈరోజు మనము 17వ రోజు భగవద్గీత యథాతథములోని 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. ఇంకొక రోజు అయితే ఈ 18 అధ్యాయాల యొక్క అవగాహన కార్యక్రమము ముగుస్తుంది. సో ఈరోజు ఆ భగవద్గీతలోని 17వ అధ్యాయము శ్రద్ధాత్రయ విభాగ యోగములను మనము ఈరోజు చూడబోతూ ఉన్నాము. సో మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురుమిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. హరే కృష్ణ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు 17వ అధ్యాయం 17వ అధ్యాయంలోని మొదటి శ్లోకము. సో ఈ అధ్యాయం పేరు శ్రద్ధాత్రయ విభాగములు అనే పేరుతో పిలువబడుతుంది. సో దీనిలో మొదటి శ్లోకము అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారు. అర్జున ఉవాచ ఏ శాస్త్ర విధి మృత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమాహో రజస్తమః. సో అర్జునుడు కృష్ణ భగవానుల వారిని ఈ విధంగా అడుగుతూ ఉన్నాడు. ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పనల ప్రకారము శ్రద్ధ విశ్వాసములతో పూజలు చేసేవారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల లేదా తామసుల అంటూ అర్జునుడు అడుగుతూ ఉన్నాడు ఇక్కడ. సో సాధారణంగా మనము ఇంతకు ముందు చూసినటువంటి
ఆ అధ్యాయాలలో ఒక ప్రత్యేకమైనటువంటి పూజా విధానము పట్ల శ్రద్ధను కలిగినటువంటి వ్యక్తి క్రమంగా జ్ఞానస్థితికి ఎదిగి శాంతి శ్రేయస్సుల మహోన్నతమైనటువంటి ఆ పూర్ణత్వాన్ని పొందుతాడు అని 4వ అధ్యాయంలో చూడడం జరిగింది. అలాగే శాస్త్ర విధులను ఆచరించనటువంటి వాడు అసురుడు అని, అలాగే శాస్త్ర విధులను శ్రద్ధగా ఆచరించేటువంటి వాడు దైవీ లక్షణాలను కలిగి ఉంటాడు అని నిన్న చూసినటువంటి 16వ అధ్యాయంలో మనము చూడడం జరిగింది. అయితే ఇక్కడ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. అంటే శాస్త్ర విధులను పాటింపక తమ సొంత కల్పనల ప్రకారము శ్రద్ధతోనూ విశ్వాసములతోనూ పూజలు చేసేవారి యొక్క పరిస్థితి ఏమిటయ్యా? వారు సాత్వికులవుతారా, రజో గుణాన్ని సంబంధించినటువంటి వారు అవుతున్నారా, తామసులు అవుతున్నారా, అంటే ఆ తమో గుణ సంబంధికులు అవుతారా అని ఆయన కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. దానికి ఇక ఈ శ్లోకంలో కృష్ణ భగవానుల వారి యొక్క సమాధానం శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజ సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. సో కృష్ణ భగవానుల వారు అర్జునుడితో ఈ విధంగా అంటూ ఉన్నాడు. దేహదారి అయిన జీవుడు పొందినటువంటి ఆ ప్రకృతి గుణములను బట్టి అతని యొక్క శ్రద్ధ సాత్వికము, రాజసము లేదా తామసము అను 3 రకాలుగా ఉంటుంది. వాటిని గురించి ఇప్పుడు చెప్తాను, విను అర్జున అంటూ ఆయన అర్జునుడికి చెప్తూ ఉన్నారు. ఎందుకంటే ఈ దేహాన్ని ధరించినటువంటి జీవుడు ఈ భౌతికమైనటువంటి ప్రకృతి సాంగత్యం వలన ప్రకృతి త్రిగుణాలను బట్టి అతని యొక్క శ్రద్ధ అనేటువంటిది సాత్వికంగాను, రాజసముగాను లేదా తామసకంగాను అని 3 రకాలుగా ఉంటూ ఉంది. ఆ 3 గురించి నేను ఇప్పుడు నీకు తెలియచేస్తాను అర్జున, విను అంటూ ఆయన చెప్తూ ఉన్నారు. సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహ. సో ఆయన అంటూ ఉన్నాడు కృష్ణ భగవానుల వారు అర్జునుడితో, ఓ భారత, వివిధ ప్రకృతి స్వభావాలను బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేనివాడంటూ ఎవడు ఉండడు. అలాగే ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు అంటూ కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నారు. ఏమనంటే ఇక్కడ ఆ ప్రకృతి త్రిగుణాల యొక్క స్వభావాలను బట్టి ఆ మానవులకు వారి వారి యొక్క శ్రద్ధ కలుగుతూ ఉంటుంది. ఆ ప్రకృతి సాంగత్యంలోకి రావడం వల్ల త్రిగుణాల యొక్క బంధంలో, త్రిగుణాల యొక్క సాంగత్యంలో కలిసి ఉండడం వల్ల వారికి వేరు శ్రద్ధలు కలుగుతూ ఉంటాయి. శ్రద్ధ లేనివాడంటూ లేడు, ఎవరు ఉండరు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో వారు అదే విధమైనటువంటి భావనలతో వారు ఉంటూ ఉంటారు అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇక్కడ ఆ 3 గుణాలను బట్టి ఏ స్వభావాలు ఉన్నవారు ఆయా స్వభావాలతో సంబంధికులుగా, అంటే ఆ విధంగా కలిసిపోవడము జరుగుతూ ఉంటుంది అని చెప్తారు. సో సాధారణంగా ఈ శ్రద్ధలు అనేవి వారి యొక్క జన్మ సంబంధంగా ఉండదు. వారి యొక్క పూర్వ కర్మల ప్రకారంగాను, వారి ఆ పూర్వ జన్మలో వారు ఏ విధంగా కర్మలను ఆచరిస్తూ ఉంటుంటారో వాటికి అనుకూలమైనటువంటిదే ఇక్కడ వారి యొక్క శ్రద్ధ ఉంటుంది. అంతేకాని ఒక కుటుంబంలో పుట్టినటువంటి వారందరూ కూడా ఒకే రకమైనటువంటి శ్రద్ధను కలిగి ఉంటారు అని చెప్పడానికి అవకాశం లేదు. ఎందుకంటే ఇక్కడ కనిపించేటువంటి 3 కూడా అన్నదమ్ములే అయినప్పటికీ కూడా
ఈ విభీషణుడేమో సాత్విక గుణాలను కలిగి దైవీ లక్షణాలను కలిగి ఉన్నటువంటి వాడు. అలాగే ఇక్కడ రావణాసురుడు ఆసురీ లక్షణాలను అంటే రజోగుణం ద్వారా ఆసురీ స్వభావాలని కలిగి ఉన్నవాడుగా ఉంటాడు. ఇక కుంభకర్ణుడు తమోగుణ సంబంధంలో ఉంటారు. ఒకే తల్లికి నుంచి వచ్చినటువంటి వారైనప్పటికీ, ఒకే తల్లికి జన్మించినటువంటి వారైనప్పటికీ కూడా వారు వారి యొక్క పూర్వ కర్మలు, వారి యొక్క శ్రద్ధను ప్రకారంగా వారు ఒకరేమో సాత్వికులుగాను, మరొకరేమో రాజసులుగాను, ఇంకొకరేమో తామస గుణ వృద్ధి చెందినటువంటి వారుగా ఉండడం జరుగుతూ ఉంటుంది. సో ఈ విధంగా మనము చూస్తూ ఉన్నాం. ఇంకా ఆయన చెప్తూ ఉన్నారు, యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూత గణాం చాన్యే యజంతే తామసా జనాః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, సత్వగుణములో ఉండే మనుషులు దేవతలను పూజిస్తారు, రజోగుణములో ఉండేవారు యక్ష రాక్షసులను పూజిస్తూ ఉంటుంటారు, ఇక తమో గుణములో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు అంటూ ఈ మానవులకు ఏ రకమైనటువంటి శ్రద్ధ ఉంటుంది, ఆ శ్రద్ధల ప్రకారంగా వారు ఎటువంటి అర్చనా విధానాన్ని కలిగి ఉంటారు. ముఖ్యంగా భగవంతుడు ఈ శ్లోకంలో వివిధ రకాలైనటువంటి అర్చనా పరుల వారి యొక్క బాహ్య కర్మలను బట్టి వర్ణిస్తూ ఉన్నారు. ఇక్కడ సాధారణంగా శాస్త్రానుసారము కేవలము ఆ దేవదేవుడే పూజనీయుడైనప్పటికీ కూడా ఆ సత్వగుణంలో ఉండేటువంటి వారు వారి యొక్క ప్రత్యేక శ్రద్ధను అనుసరించి ఒకానొక దేవతలను అంటే వారు పూజిస్తూ ఉంటుంటారు. సో ఇక్కడ బ్రహ్మ, ఇంద్రుడు, శివుడు వీళ్ళందరూ కూడా, సూర్యుడు వంటి వారందరూ కూడా దేవతలుగా పరిగణించబడేటువంటి వారే. వారి యొక్క అవసరాలు, వారి యొక్క శ్రద్ధలను అనుసరించి ఆ సత్వగుణంలో ఉన్నటువంటి వారు వివిధ దేవతామూర్తులను వారు ఆరాధిస్తూ ఉండగా, ఇక రజోగుణంలో ఉండేటువంటి వారు యక్ష రాక్షసులను వారు పూజిస్తూ ఉంటుంటారు అని చెప్తారు. ఇక తమో గుణంలో ఉండేటువంటి వారు ఎప్పుడూ కూడా ఆ భూత ప్రేతాలని పూజిస్తూ ఉంటుంటారు అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా వారి యొక్క శ్రద్ధలను అనుసరించి వారు ఏ రకాలైనటువంటి పూజా విధానాలను కలిగి ఉంటున్నారు అనేటువంటి విషయాన్ని ఈ శ్లోకంలో భగవంతుడు మనకి తెలియచేస్తున్నారు. సో ఇక్కడ ఉండేటువంటి వీరందరూ కూడా ఆ దేవతలుగా పరిగణించబడేటువంటి వీరు ఆ దేవతలను ఆరాధిస్తూ ఉంటుంటారు, సత్వగుణంలో ఉన్నవారు. ఇక యక్ష రాక్షసులను రజోగుణంలో ఉన్నవారు, ఇక తమో గుణంలో ఉండేటువంటి వారు ఆ చీకటి అజ్ఞానంలో ఉండేటువంటి వీరు ఆ భూత ప్రేతాలని అర్చించడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సో ఇంకా ఆయన ఈ శ్రద్ధల కలిగినటువంటి వారి యొక్క లక్షణాలను, వారు చేసేటువంటి విషయాలని ఈ 5-6 శ్లోకాలలో ఆయన తెలియచేస్తూ ఉన్నారు. అశాస్త్ర విహితం ఘోరం తప్యంతే ఏ తపో జనాః దంభాహంకార సంయుక్తాః కామరాగబలాన్వితాః కర్షయంత శరీరస్థం భూత గ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యా సురనిశ్చయాన్. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైన తపస్సులను, దంభము అంటే వారి యొక్క కపటత్వము మరియు అహంకారం చే ప్రేరితులై చేస్తారు, కామము మరియు మమకారం చేత ప్రేరితులై వారు తమ శరీర అవయవాలనే కాక వారి శరీరంలో ఉండేటువంటి ఆ పరమాత్మను కూడా క్షోభ పెడతారు. ఇటువంటి బుద్ధిహీనులు ఆసురులుగా తెలియబడతారు అర్జున అంటూ చెప్తున్నారు. ఎవరైతే శాస్త్రాలలో చెప్పబడినటువంటి
అంటే శాస్త్రాలకు విరుద్ధమైనటువంటి, అంటే శాస్త్రాలలో చెప్పబడినటువంటి తీవ్రమైనటువంటి తపో వ్రతాలను వారి యొక్క గర్వ అహంకారంతో చేసేటువంటి వారు ఉంటారు అని చెప్తున్నారు. ఆ ఏది దంభము అహంకారంతో ప్రేరితులై వారు ఆ విధంగా చేస్తూ ఉంటుంటారు. కామము మరియు మమకారము చేత ప్రేరితులైనటువంటి వారు ఆ విధంగా వారు చేసేటువంటి ఆ ఘోరమైనటువంటి తపస్సుల ద్వారా వారి శరీర అవయవాలను ఇబ్బంది పెట్టడమే కాకుండా వారి శరీరంలో ఉండేటువంటి ఆ పరమాత్ముడికి కూడా ఇబ్బంది కలిగే విధంగా వారి యొక్క ప్రవర్తన ఉంటుంది. అటువంటి బుద్ధిహీనులు ఎవరైతే ఉన్నారో వారు ఆసురులుగా తెలియబడుతూ ఉన్నారు అర్జున అంటూ కృష్ణ భగవానుల వారు ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన ఇక్కడ నెక్స్ట్ ఈ శ్లోకంలో ఆహారాలు ఎలా ఉంటాయి ఏంటి అనేటువంటి ఆ విషయాలని ఇక్కడ నుంచి మరలా మనకి తెలియచేస్తూ ఉన్నారు కృష్ణ భగవాన్. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తతా దానం తేషాం భేదమిమం శృణు. ఇంకా చెప్తున్నారు ఆయన, మనిషి ఇష్టపడేటువంటి ఆహారం కూడా, అంటే ఈ మానవులు ఇష్టపడేటువంటి ఆహారాలు, ఆహార పదార్థాలు కూడా ప్రకృతి 3 గుణములను అనుసరించి 3 విధాలు, అంటే మనం తీసుకునేటువంటి ఆ ఆహారం కూడా ఈ గుణాలను అనుసరించి అది 3 విధాలుగా ఉంటుంది అని చెప్తున్నారు. అలాగే యజ్ఞము, తపస్సు, దానము కూడా ఈ విషయంలో సత్యమే. అంటే అది కూడా ఆ యజ్ఞము, దానము, తపస్సులు కూడా ప్రకృతి త్రిగుణాలను అనుసరించి 3 రకాలుగా ఉంటుంది అని. అయితే వాటి మధ్య ఉండేటువంటి, అంటే ఆ సత్వగుణమైనటువంటి ఆహార పదార్థాలు, రజోగుణమైనటువంటి ఆహార పదార్థాలు, తమోగుణ ఆహార పదార్థాలు. ఎందుకంటే ఇక్కడ ఆయన చెప్తున్నారు, మానవులు ఇష్టపడేటువంటి ఆహారం కూడా ప్రకృతి త్రిగుణాల ప్రకారంగా 3 రకాలుగా ఉంటుందయ్యా. ఆ ఆహారమే కాదు, ఆ వారు చేసేటువంటి యజ్ఞము, తపస్సు, దానము వంటివి కూడా ఈ 3 విధాలుగానే ఉంటుంది. అంటే చేసేటువంటి యజ్ఞము సత్వగుణ ప్రధానంగాను, లేదా రజోగుణ ప్రధానంగాను, లేదా తమోగుణ ప్రధానంగాను. అలాగే తపస్సు కూడా సత్వ, రజో, తమోగుణ సంబంధితమైనటువంటి తపస్సులు కూడా ఉంటాయి అని చెప్తారు. వారు ఇచ్చేటువంటి దానం కూడా సత్వగుణమైనటువంటి దానము, రజోగుణమైనటువంటి దానము, తపోగుణమైనటువంటి దానము అంటూ ఆ విధంగా ఉంటుంది. అటువంటి వాటి మధ్య ఉండేటువంటి తేడాలను నేను తెలియచేస్తాను అర్జున, విను అర్జున అంటూ చెప్తూ ఉన్నారు. ఇక్కడ చెప్తున్నారు ఆయన సత్వగుణ సంబంధమైనటువంటి ఆహారాలను గురించి ఈ శ్లోకంలో ఆయన తెలియచేస్తున్నారు. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృదయ ఆహార సాత్విక ప్రియాః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, సత్వగుణములో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు ఆయువును పెంచుతాయి, బుద్ధి బలము, ఆరోగ్యము, ఆనందము మరియు సంతృప్తిని ఇస్తాయి. ఇవి రసవంతము, పుష్టికరము, ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి అర్జున అంటూ ఆ సత్వగుణ సంబంధంలో ఉండేటువంటి వారికి ఇష్టమైనటువంటి ఆహారాలను గురించి ఇక్కడ తెలియచేస్తూ ఉన్నారు. అంటే సాత్వికమైనటువంటి ఆహారాలు, ఆ ఫ్రూట్స్, పండ్లు అన్నీ కూడా వెజిటేరియన్. సో ఈ విధంగా ఉండేటువంటి ఇవన్నీ కూడా ఆ భగవంతుడికి చాలా ఇష్టమైనటువంటివి. సో ముఖ్యంగా ఈ సత్వగుణంలో ఉండేటువంటి వారికి ఇష్టమైనటువంటి ఆహార పదార్థాలు, అంటే ఆ దైవీ లక్షణాలను కలిగినటువంటి వారికి ఇష్టమైనటువంటి ఆహార పదార్థాలు అవి. ఈ సత్వగుణ సంబంధంలో ఉండేవారు ఇష్టపడేటువంటి ఈ ఆహార పదార్థాలు ఏవైతే ఉన్నాయో, సో సాధారణంగా మనము ఏ ఆహారం తీసుకున్నా భగవంతునికి ప్రసాదంగా సమర్పించి వాటిని తీసుకోవడం జరుగుతూ ఉంటుంది. సో అటువంటివి ఏవైతే ఉన్నాయో అవి ఆయువును పెంచుతాయి, బుద్ధి బలాన్ని పెంచుతాయి, ఆరోగ్యంగాను, ఆనందంగాను మరియు సంతృప్తికరంగా ఉండే విధంగా అవి
ఉపయోగపడతాయి. అలాగే ఇవేమో ఈ సత్వగుణ సంబంధంలో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలు రసవంతంగా ఉంటాయి, పుష్టికరంగాను, ఆరోగ్యకరమైనవిగాను, మరియు హృదయానికి ఆహ్లాదకరంగా ఉండేటువంటి ఆహారాలు అర్జున అంటూ ఆ సత్వగుణ సంబంధంలో ఉండే వారికి ఇష్టమైనటువంటి ఆ ఆహారాలను గురించి ఆయన ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. అదేవిధంగా ఆయన సో భగవంతుడికి ప్రసాదంగా సమర్పించి ఆ ప్రసాదాలను మనం తీసుకున్నట్లయితే అవి ఆ సత్వగుణాన్ని వృద్ధి చెందించడము, అలాగే ఆ జీవుడికి ఆహ్లాదకరంగా ఉండేటువంటి ఆరోగ్యకరమైనటువంటి ఆహారాలుగా చెప్పబడుతూ ఉంటాయి. ఇంకా చెప్తున్నారు ఆయన, కట్వం లవణాత్యుష్ణ తీక్ష రూక్ష విదాహినః ఆహార రాజస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. ఆయన చెప్తున్నారు, చాలా చేదుగా, చాలా పుల్లగా, ఉప్పుగా, వేడిగా, పదునైన పొడి మరియు దహనం చేసే ఆహార పదార్థాలు ఈ రాజస గుణం ఉన్న వారికి ప్రియమైనవి అర్జున అంటూ చెప్తున్నారు. సో ఏంటంటే చాలా చేదుగాను, పుల్లగాను, ఉప్పుగా, వేడిగా ఉండేవి, పదునైనవి, మసాలాలు కలిపినటువంటి బాగా దహనం చేసేటువంటి ఆహార పదార్థాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా ఆ రజోగుణ సంబంధంలో ఉండే వారికి ప్రియమైనటువంటి ఆహారాలు అని చెప్తున్నారు. కానీ ఇటువంటి ఆహారాలు బాధ, దుఃఖము మరియు రోగాన్ని కలగజేస్తాయి అని చెప్తాం. సో ఇప్పుడు మనం అనుభవించేటువంటి వివిధ రకాలైనటువంటి రోగాలు, లవణాన్ని, ఉప్పును ఎక్కువగా తీసుకోవడం వల్ల సో బీపీ, షుగర్స్ అని అటువంటివన్నీ కూడా వస్తూ ఉన్నాయి. కాబట్టి ఈ విధంగా, అలాగే పుల్లనైనవి, బాగా వేడిగా ఉండేటువంటి ఇవన్నీ తీసుకోవడం వల్ల అల్సర్స్, ఈ విధంగా. సో కాబట్టి ఆయన చెప్తూ ఉన్నారు, చాలా చేదుగా, పుల్లగా, ఉప్పుగా, వేడిగా, పొడి దహనం చేసేవి ఇవన్నీ కూడా రజోగుణ సంబంధం వాళ్ళకి ఇష్టమైనవయ్యా. కానీ అటువంటి ఆహారాలు ఎప్పుడు కూడా బాధ, దుఃఖాన్ని కలగజేస్తాయి, అంటే రోగాలను కూడా కలగజేస్తాయి. ఇప్పుడు తినేటువంటి ఆహార పదార్థాల వల్లనే మనం వివిధ రకాలైనటువంటి ఆ రోగాలని వెలికి చూస్తూ ఉన్నాం. సో కాబట్టి ఆయన చెప్తూ ఉన్నారు, ఈ రజోగుణంలో ఉండేటువంటి, అంటే సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు ఆహ్లాదకరంగాను ఆయువును పెంచే విధంగా ఉంటున్నాయి. బట్ ఎక్కడైతే రజోగుణ సంబంధంలో ఉండేటువంటి ఆహారాల గురించి చెప్తూ ఆయన చెప్తున్నారు, ఇవి బాధను, దుఃఖము మరియు రోగాన్ని కలిగించేటువంటి ఆహారాలయ్యా. బాగా కారంతో కలిపినవి, లేదా బాగా పుల్లగా ఉండేటువంటివి, బాగా ఘాటుగా ఉండేటువంటి పదార్థాలు. ఇంకా ఆయన చెప్తున్నారు, యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్చిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. సో ఇంకా ఆయన చెప్తున్నారు, తినడానికి 3 గంటలకు ముందు తయారు చేసిన ఆహార పదార్థము రుచి లేనివి, కుళ్ళినటువంటివి, వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలినటువంటి అంటరాని వస్తువులతో కూడిన ఆహారాలు ఆ తామస గుణము ఉన్న వారికి ప్రియమైనవి అర్జున అంటూ చెప్తున్నారు. సో స్టోర్డ్ ఫుడ్స్ అన్ని కూడా సాధారణంగా ఎక్కువ కాలం నుండి నిల్వ ఉంచబడినటువంటి ఆహార పదార్థాలు ఆ తమోగుణ సంబంధంలో ఉండే వారికి ఇష్టమైనవిగా ఉంటాయి అర్జున అంటూ ఆ ఆహారాలను గురించి చెప్తూ ఉన్నారు. సో సాధారణంగా మనము ఆ తీసుకునేటువంటి ఆహారాల్లో గురించే ఇక్కడ మనం తెలుసుకున్నట్లయితే, మనం ఏం తీసుకున్నా, అంటే యు ఆర్ వాట్ యు ఈట్, మనం ఏమి తింటూ ఉన్నామో వాటికి అనుకూలమైనటువంటి లక్షణాలనే మనము పొందుతూ ఉంటాము అని చెప్తూ ఉన్నారు. సో సాధారణంగా ఈ సాత్వికమైనటువంటి ఆహారాలు ఉన్నతమైనవిగా ఉంటాయి. పిరమిడ్ తీసుకున్నట్లయితే మధ్యలో రాజసికమైనటువంటి ఆహారాలు, ఇక తమోగుణ సంబంధాన్ని ఇటువంటి ఆహారాలన్నీ కూడా బేస్లో ఉండేటువంటివి. వీటిని సాధారణంగా అవాయిడ్ చేయడం మంచిది అని చెప్తుంటుంటారు.
ఇంకా ఆయన చెప్తున్నారు ఆహారాల గురించి చెప్పారు కదా, సత్వగుణమైనటువంటి ఆహారాలు, రజోగుణ సంబంధమైనటువంటి ఆహారాలు, తమోగుణ సంబంధ ఆహారాలు. సో ఇప్పుడు ఇక ఆయన ఆ యజ్ఞాల గురించి 3 రకాలైన సత్వ రజో తమోగుణ సంబంధమైనటువంటి యజ్ఞాలను గురించి ఆ కృష్ణ భగవానుల వారు ఇప్పుడు మనకి తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ చెప్తున్నారు, అపలాకాంక్షి బిర్యజ్ఞో విధి దృష్టోయ ఇజ్యతే యష్టవ్యమేవేతి మనః సమాదాయ సాత్వికాః. శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలం కోరని వారు మనసులో దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞము సత్వగుణంతో చేయబడినటువంటిది అర్జున అంటూ ఆ సత్వగుణ యజ్ఞము అంటే ఏమిటి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఆయన. అంటే ఇక్కడ సాధారణంగా మనము మనసులో ఏదో ఒక ఉద్దేశం పెట్టుకొని యజ్ఞం చేయడము సాధారణంగా మానవుల యొక్క నైజము అని చెప్తుంటాం. అధికారం కోసము లేదా ఏదన్నా పొందాలి అనేటువంటి భావనలతో యజ్ఞాలు చేస్తూ ఉంటారు. కానీ ఇక్కడ చెప్తున్నారు ఆయన శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారం, అంటే శాస్త్రానుసారంగా విధిగా అవి చేయవలసినటువంటి పనులు తన యొక్క విధిగా, అలాగే ఆ చేసేటువంటి వాటి వల్ల వచ్చేటువంటి ఫలితాలను ఆశించకుండా మనసులో దృఢమైనటువంటి సంకల్పంతో చేసేటువంటి యజ్ఞాలు ఏవైతే ఉన్నాయో వాటిని సాత్విక యజ్ఞాలు, సాత్విక గుణంతో చేయబడినటువంటి యజ్ఞాలు అని అంటారు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ ఈ కలియుగానికి మనకు ఇవ్వబడినటువంటి యజ్ఞం నామ సంకీర్తన యజ్ఞం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను జపించడం. సో ఇంకా ఆయన ఆ రజోగుణ సంబంధమైనటువంటి విషయాల గురించి కూడా ఇక్కడ ఆయన తెలియచేస్తున్నారు. అభిసందాయతు ఫలం దంభార్ధమపి చైవ యత్ ఇజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో ఇంకా ఆయన చెప్తున్నారు, ఓ భరతవంశ శ్రేష్ఠుడా, ప్రతిఫలాపేక్షతో అంటే వారు చేసేటువంటి దాని యొక్క ఫలాలను ఆశిస్తూ అహంకారం కోసం నేను ఇది చేశాను అని నలుగురు తెలవాలి అనేటువంటి ఒక అహంకారం కోసం చేయబడు యజ్ఞము ఆ రజోగుణం యొక్క స్వభావం అని నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు. అంటే మనం చేసేటువంటి దాని యొక్క ఫలాలను ఆశిస్తూ అలాగే ఇది అందరికీ తెలవాలి అనేటువంటి ఒక అహంకారపూరితంగా యజ్ఞాలు యాగాలు చేసినట్లయితే అవి రజోగుణ సంబంధంలో చేసినవని తెలుసుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు. ఇంకా ఆయన చెప్తున్నారు, విధిహీనమసృష్టాన్నం మంత్రహీనం మదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిశిక్షతే. సో ఇంకా ఆయన చెప్తున్నారు, శాస్త్ర నిర్దేశాల పట్ల గౌరవము లేకుండా, ప్రసాద వితరణము లేకుండా, వేదమంత్ర ఉచ్చరణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞాన్ని తామస యజ్ఞము అని చెబుతారు అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ సత్వగుణంలో ఇతరుల యొక్క హితము కోరి ప్రతిఫల వాంఛ లేకుండా చేసేటువంటిది సత్వగుణ యజ్ఞం. ఇక రజోగుణ యజ్ఞంలో ఫలాలను ఆశిస్తూ అహంకారం కోసం చేసేటువంటిది. ఇక తమోగుణమైనటువంటి యజ్ఞము, ఈ యజ్ఞంలో ఆయన చెప్తున్నారు శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా ఉంటుంది వారికి. అలాగే ఒక యజ్ఞము యాగాలు చేసినట్లయితే అక్కడ ప్రసాద వితరణం ఉండాలి, ఆ ప్రసాద వితరణం కూడా చేయకుండా ఉంటారు. అలాగే ఆ యజ్ఞం చేసేటప్పుడు వేద మంత్ర ఉచ్చరణ చేయాలి, కానీ వీరు లేకుండా చేస్తారు. అలాగే అక్కడ బ్రాహ్మణులకు ఆ యజ్ఞాలు జరిపించినటువంటి వారికి దక్షిణ ఇవ్వడం చేస్తారు, కానీ వీరు ఆ దక్షిణ లేకుండా
అది సాధారణంగా మనం ఆ సాత్విక భావనలో ఉండేవారు వారి యొక్క విధిగా యజ్ఞాలు చేస్తారు. ఇక్కడ అశ్రద్ధతో వీరు యజ్ఞాలను ఆచరిస్తూ ఉంటుంటారు. ఇటువంటి యజ్ఞాలని తామస యజ్ఞము అని చెప్తారు అర్జున అంటూ ఆయన ఇక్కడ ఈ తమోగుణ సంబంధంలో చేసేటువంటి యజ్ఞాన్ని తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానులు. ఇంకా ఆయన చెప్తున్నారు, దేవద్విజ గురు ప్రాజ్ఞ పూజనం చౌచమార్జవం బ్రహ్మచర్యమహింసా చ శరీరం తప ఉచ్యతే. దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసేటువంటి తపస్సు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇతర దేవతలను అంటే దేవతలను గౌరవించడము, బ్రాహ్మణులను, అలాగే గురువులను, అలాగే మనకి జన్మనిచ్చినటువంటి ఆ తల్లిదండ్రులను వంటి పెద్దలను పూజించడం, ఆ పెద్దల తల్లిదండ్రులతో సమానులుగా ఉండేటువంటి వారిని అందరినీ కూడా పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, బాహ్య అంతర్గత శుచిత్వాలను పాటిస్తూ సరళత్వంగా ఉండడము, బ్రహ్మచర్యమును పాటించడము, అహింస అనేవి ఈ శరీరంతో చేసేటువంటి తపస్సులు అని చెప్పబడతాయి అర్జున అంటూ తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు, సత్కారమాన పూజార్థం తపోదంబేన చైవ యత్ క్రియతే తది అహ ప్రోక్తం రాజసం చలమద్రువం. సో ఇంకా చెప్తున్నారు, ఇతరుల నుండి గౌరవము, సన్మానము మరియు పూజను పొందడం కోసం గర్వంతో చేసేటువంటి తపస్సు రజోగుణ సంబంధమైనది అని అంటారు అర్జున. ఇది అస్థిరమైనది మరియు అశాశ్వతమైనది అర్జున అంటూ చెప్తున్నారు. ఇక్కడ సాధారణంగా ఇంతకుముందు చెప్పినట్లుగా శరీరంతో చేసేటువంటి తపస్సులు, ఆ తర్వాత ఇప్పుడు ఇక్కడ చెప్తున్నారు రజోగుణ సంబంధమైనటువంటి తపస్సులు. అంటే ఇతరుల నుండి గౌరవం పొందడానికి, వాడు నన్ను గౌరవించాలి, ఈ పని చేస్తే వాడు నన్ను గౌరవిస్తాడు అనేటువంటి భావనతో, అలాగే నన్ను ఈ పని చేసినందుకు నన్ను సన్మానించాలి, అలాగే నన్ను అందరూ కూడా పూజనీయులుగా చూడాలి అనేటువంటి ఒక గర్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది రజోగుణ సంబంధమైనది అని చెప్తారు అర్జున అంటున్నారు. ఇది అంటే ఆ రజోగుణ సంబంధంలో చేసేటువంటి యజ్ఞము కానీ, తపస్సు కానీ ఏదైనా, ఆ తపస్సు అనేటువంటిది అస్థిరము మరియు అశాశ్వతమైనది అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, మూఢగ్రాహేనాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామ సముదాహృతం. తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేయు తపస్సు తమోగుణమునకు సంబంధించినదని చెబుతారు అర్జున అంటూ చెప్తున్నారు. ఇక్కడ ఈ రాక్షస స్వభావాలను కలిగినటువంటి వారు ఇది తపస్సులు చేసేటప్పుడు తమను తాము హింసించుకోవడము, గాయపరచుకోవడము అనేటువంటి ఒక చేసుకోవడం ద్వారా మూర్ఖంగా వారు తపస్సులు చేస్తూ ఉంటుంటారు. అటువంటి తపస్సులను తమోగుణ సంబంధమైన తపస్సులు అని చెప్తారు అర్జున అని చెప్తున్నారు. సో ఇక్కడ ఉండేటువంటి ఈ హిరణ్యకశిపుడు అనేటువంటి రాక్షసుడు ఘోరమైనటువంటి తపస్సు కొన్ని వందల వేల సంవత్సరాల పాటు ఆ బ్రహ్మ కోసం తపస్సు చేస్తారు అని చెప్తారు. తీరా బ్రహ్మ ప్రత్యక్షమయ్యి వరం కోరుకో అంటే ఎటువంటి వరం కోరుకుంటున్నాడు అంటే, ఈ ఆసురుడు నాకు మరణం లేని వరం కావాలి అని అడుగుతాడు. అది సాధ్యం కాదయ్యా, ఎందుకంటే ఆ ఇచ్చేటువంటి బ్రహ్మ కూడా మరణం లేకుండా లేడు. బ్రహ్మ కూడా 100 సంవత్సరాల తర్వాత, అంటే ఆ దేవత సంవత్సరాల ప్రకారం 100 సంవత్సరాల తర్వాత అతడు కూడా మరణించేటువంటి వాడే.
సో కనుకనే ఆయన అంటాడు, అది సాధ్యం కాదు, ఇంకేదన్నా కోరుకో అంటే అప్పుడు అంటాడు, పగటిపూట కానీ రాత్రిపూట కానీ ఇంట్లో కానీ బయట కానీ మానవుల చేత కానీ జంతువుల చేత కానీ ఆయుధాల చేత కానీ నేను సంహరించబడవద్దు అని చెప్తాడు. సరేలే పోవయ్యా అని చెప్పేసి ఇస్తాడు. ఇక దాన్ని ఆసరా చేసుకొని ఆ దేవతల పైన యుద్ధాలు చేయడము అవన్నీ చేసి చివరికి తన కన్న కొడుకును కూడా ఇబ్బంది పెడుతూ ఉంటే చివరికి ఆ నరసింహుడు, ఆ భగవంతుడు, దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారు నరసింహ అవతారంలో వచ్చి ఆ బాలుడిని రక్షించి ఆ హిరణ్యకశిపుడిని సంహరించి బాలుడికి రాజ్య పట్టాభిషేకం చేయడం జరుగుతూ ఉంటుంది. అలాగే ఇంకొక రాక్షసుడు వృకాసురుడు అని చెప్తారు. ఇతను కూడా ఘోరమైనటువంటి తపస్సు చేస్తాడు శివుడు గురించి. ఏంటంటే ఆ శివుడి కోసం చేసేటువంటి తపస్సులో తన శరీర అవయవాలను కోసి ఆ యజ్ఞంలో వేస్తాడు, మంటలో వేస్తూ ఉంటుంటాడు. అప్పటికీ ప్రత్యక్షం కాకపోతే తన మెడకోల కోసుకోవడానికి కోసి అందులో వేయడానికి ప్రయత్నం చేస్తే అప్పుడు శివుడు ప్రత్యక్షం అవుతాడు. ప్రత్యక్షమై ఏంటి బాబు నీ వరం, నీకేం కావాలి బాబు అంటే ఆ దుర్మార్గుడు చెప్పేటువంటి విషయములు ఏంటంటే, నేను ఎవడినెత్తని తల పెడితే అతడు పీస్ అనేకమైనటువంటి ముక్కలుగా విచ్ఛిన్నం కావాలి అని కోరుకుంటాడట. సరేలేవయ్యా అని ఇస్తాడు శివుడు. ఇస్తే మరి ఇచ్చావు సరే, మరి దాన్ని నేను ఎవరిపైన పరీక్షించాలి, నీపైన నేను పరీక్షిస్తానని శివుడు వెంట పడతాడు. అప్పుడు శివుడు పరిగెడుతూ ఉంటే అప్పుడు విష్ణువు చూసి ఒక బాలుడిలాగా వచ్చి, ఏమిటయ్యా వృకాసుర ఎందుకో ఉరుకుతూ ఉన్నావు అంటే, శివుడు నాకు వరం ఇచ్చాడు, దాన్ని మళ్ళీ నేను చెక్ చేద్దామంటే పారిపోతున్నాడు అంటే, శివుడు అలాగే చేస్తాడు కానీ నువ్వు వెళ్ళి స్నానం చేసిరా అని చెప్తాడు. సరే స్నానం చేసి తల అంతా కూడా శుభ్రంగా తుడుచుకో అంటే, సరే అని నదిలోకి వెళ్ళి స్నానం చేస్తూ తల తుడుచుకోవాలంటే చెయ్యి ఏం చేయాలి, నెత్తిన పెట్టాలి కదా, నెత్తిన పెట్టి పీసులుగా అవుతాడు. సో ఆ విధంగా ఈ తమో గుణ సంబంధంలో వారు చేసేటువంటి ఆయా తపస్సులు కానీ యజ్ఞాలు కానీ ఘోరమైనవిగా ఉండి వారిని కూడా హింసించుకుంటూ ఏ తపస్సులు చేస్తారు అని చెప్తున్నారు. ఇంకా దానము గురించి 3 రకాలైనటువంటి వాటి గురించి ఇక్కడ కృష్ణ భగవానులు వారి శ్లోకాలలో చెప్తూ ఉన్నారు. దాతవ్యమితి యద్దానం దీయతేనుపకారిణి దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము సత్వగుణమునకు సంబంధించినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. అంటే మనం చేసేటువంటి దానాల యొక్క ఫలాలను ఆశించకుండా, అలాగే ఆ ఇచ్చేటువంటిది కూడా సరైనటువంటి సమయం కావాలి అని చెప్తున్నారు, సరైనటువంటి ప్రదేశంలో. అలాగే ఆ దానం తీసుకునేటువంటి అవతల వ్యక్తి కూడా యోగ్యుడై ఉండాలి అని చెప్తున్నారు. సో యోగ్యుడైనటువంటి వ్యక్తికి ఆ ఇచ్చేటువంటి వాడు ఆ దానం ఇవ్వడం నా యొక్క కర్తవ్యం, నేను కొంత దానం ఇవ్వాలి అనేటువంటి ఒక భావనతో, కర్తవ్య భావనతో దానం ఇవ్వబడినట్లయితే అది సత్వగుణ సంబంధానికి చెందినది అర్జున అంటూ చెప్తూ ఉన్నారు. అలాగే ఇంకా రజోగుణ సంబంధమైనటువంటి దానం గురించి చెప్తున్నారు. యత్తు ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. సో ఇంకా ఆయన చెప్తున్నారు, కానీ ఏదో ప్రతిఫలము కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టము లేకుండా చేసిన దానము రజోగుణమునకు సంబంధించినదిగా చెప్పబడుతుంది అర్జున అంటూ ఆ రజోగుణ సంబంధమైనటువంటి దానం గురించి కృష్ణ భగవానుల వారు ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆదేశ కాలే యద్దానం అపాత్రేభ్యచ్చ దీయతే అసత్కృతమవజ్ఞాతం తత్తామ సముదాహృతం. ఇంకా ఆయన చెప్తూ ఉన్నారు, అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవముగా అవమానకరంగా ఇచ్చే దానము తమో గుణమునకు సంబంధించినదిగా చెప్పబడుతుంది
అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ మనం ఇచ్చేటువంటి దానం కూడా ఒక సరైనటువంటి సమయంలో అవతల తీసుకున్నటువంటి వాడు సరైనటువంటి వాడికి ఇవ్వాలి అని చెప్తారు. అలా కాకుండా అనువు కాని చోట అకాలంలో సరైనటువంటి సమయం కానటువంటిది, అలాగే ఆ అర్హత లేనటువంటి వాడికి ఇచ్చేటువంటి, అలాగే వారు ఇచ్చేటువంటిది కూడా ఒక అవమానకరంగా ఇస్తూ ఉంటుంటారు. సో అటువంటి దానం ఏదైతే ఉందో అది తమోగుణ సంబంధమైనది అని చెప్తున్నారు. ఇక్కడ ఇది చూడండి, హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీడ్, అంటే వాడు మత్తు పదార్థాలు తీసుకోవడానికి మనీ కావాలట. మరి అటువంటి వాటికి దానం ఇచ్చినట్లయితే అది తమోగుణ సంబంధం అవుతుంది. అందుకే అంటున్నారు ఇక్కడ, అనువు కాని చోట, సరైన సమయం కాని చోట, ఆ అర్హత అంటే దానానికి అర్హత కానటువంటి వాడికి, అలాగే అగౌరవపరంగా ఇచ్చేటువంటి దానం ఏదైతే ఉందో అది తమోగుణ సంబంధమైనటువంటిది అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధ స్మృతః బ్రహ్మణాస్తేన వేదాచ్చ యజ్ఞాచ్చ విహితా పురాః. సృష్టి ప్రారంభము నుండి ఓం తత్సత్ అనే 3 పదాలు పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి అంటూ తెలియచేస్తున్నారు. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞములు చేయునప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించేవారు అంటూ ఆ వేద సంబంధమైనటువంటి ఆ పదాలను ఇక్కడ, అంటే ఓం సత్ తత్ అనే పదాలు భగవంతుని యొక్క దివ్యనామాలతో కలిసి ఉచ్చరించడము అని చెప్తుంటారు. సాధారణంగా ఓంతో మనం చెప్తుంటాం, ఓం తద్విష్ణు అని చెప్పి, లేక ఓం నమ శివాయ అని, ఓం నమో నారాయణాయ అని, ఓం నమో భగవతే వాసుదేవాయ అంటూ ఆ భగవంతుని యొక్క పేరుని వీటితో అంటే ఇక్కడ వీటితో కలిపి చెప్పడం జరుగుతూ ఉంటుంది. సో సాధారణంగా ఇక్కడ ఆయన చెప్తున్నారు, సృష్టి ప్రారంభం నుండి కూడా ఈ 3 పదాలు, అంటే ఓం తత్సత్ అనేటువంటి పదాలు ఆ పరబ్రహ్మాన్ని సూచించడానికి, ఆ భగవంతుడిని సూచించడానికి వాడబడ్డాయి. భగవంతుని సంతృప్తి కోసము వేద పఠనము మరియు యజ్ఞాలు చేసేటప్పుడు ఈ ఓం తత్సత్ అనేటువంటి పదాలని ఆ బ్రాహ్మణులు ఉపయోగించేవారు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, తస్మాదోమిత్యుదాహృత్య యజ్ఞ దాన తప క్రియాయః ప్రవర్తంతే విధానోక్తాః సతతం బ్రహ్మవాదినాం. ఇంకా ఆయన చెప్తున్నారు, కాబట్టి యజ్ఞం చేయుటలో, దానము ఇవ్వడంలో, తపస్సులు ఆచరించడంలో, వేద విధులు, వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారమును ప్రారంభిస్తారు అంటూ ఆ ఓంకారం గురించి చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, తదిత్య నభిసందాయ ఫలం యజ్ఞ తప క్రియాయః దాన క్రియాచ్చ వివిధాః క్రియంతే మోక్షకాంక్షిభిః. ప్రతిఫలములను ఆశించని వారు ఈ భౌతిక బంధనముల నుండి విముక్తి పొందడానికి యత్నించేవారు తపస్సు, యజ్ఞము మరియు దానము చేసేటప్పుడు తత్ అన్న పదమును ఉపయోగిస్తారు అంటూ, అంటే ప్రతిఫలం వాంఛించకుండా భౌతిక బంధనముల నుండి విముక్తి పొందడానికి ప్రయత్నించేటువంటి వారు తపస్సు, యజ్ఞము, దానము మొదలైనవి చేసేటప్పుడు ఆ తత్ అనేటువంటి పదాన్ని ఉచ్చరిస్తారు అర్జున అంటూ తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, సద్భావే సాధుభావే చ సదిత్యే తత్ ప్రయుజ్యతే ప్రశస్తే కర్మణి తథా సచ్చబ్ద పార్థయుజ్యతే. సత్ అన్న పదానికి అర్థము సనాతనమైన అస్తిత్వము మరియు మంగళప్రదము అని అర్థము చెప్తున్నారు. ఓ అర్జున, అది శుభప్రదమైన కార్యమును సూచించడానికి కూడా వాడబడుతుంది అంటూ ఆ సత్ అనేటువంటి పదాన్ని ఇక్కడ తెలియచేస్తున్నారు. మరి
అలాగే ఇంకా చెప్తున్నారు ఆయన, యజ్ఞే తపసి దానే చ స్థితి సదితి సోచ్యతే కర్మ చైవ తదర్ధీయం సదిత్యేవాభిధీయతే. యజ్ఞము, తపస్సు మరియు దానములు ఆచరించడంలో నిమగ్నమవ్వటాన్ని కూడా ఈ సత్ అను పదము వివరిస్తుంది అంటూ తెలియచేస్తున్నారు. ఈ ప్రయోజనంతో ఉన్న ఏ పని అయినా సత్ అనబడుతుంది. అంటే యజ్ఞము, తపస్సు, దానములు వంటి ఆ ప్రయోజనాలతో ఉండేటువంటి ఏ పని అయినా కానీ అది సత్ అని అనబడుతుంది అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. సో ఇక ఈ విధంగా ఈ అధ్యాయం యొక్క చివరి శ్లోకం ఈ విధంగా చెప్తున్నారు కృష్ణ భగవానుడు. అశ్రద్ధయాహుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసము లేకుండా చేయు యజ్ఞము, దానము, తపస్సు వంటి ఏదైనా అశాశ్వతము. ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో లేదా మరు జన్మలో పనికిరానిది అర్జున అంటూ ఆయన ఇక్కడ చేయవలసినటువంటి కార్యం, అంటే ప్రతి జీవుడి యొక్క పరమ గమ్యము. అర్జునుడు మొదట్లో అడిగాడు కదా, శ్రద్ధ విశ్వాసాలు లేకుండా, అంటే ఆ శాస్త్రబద్ధం కాకుండా తన సొంత ఊహల ప్రకారంగా శ్రద్ధతో చేసేటువంటిది ఏ రకానికి వస్తుందని చెప్పారు కదా. ఇక్కడ ఆయన చెప్తున్నారు, ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేయు యజ్ఞం కానీ, దానము కానీ, తపస్సు కానీ అటువంటిది ఏదైనా అశాశ్వతమైనది. ఇది అసత్ అని పిలువబడుతూ ఉంటుంది. అది అలాంటి వాటిని ఆచరించడం వల్ల ఇప్పుడు ఉన్నటువంటి ఈ జన్మలో కానీ, తర్వాత పొందేటువంటి జన్మలో కానీ అది ఎటువంటి ఉపయోగకరంగా ఉండదు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. హరే కృష్ణ. సో హరే కృష్ణ అండి అందరికీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.